ఎవ్రీవన్, నేను మీ లీలావతిని. ఇది రాధా కౌంటీ లేఅవుట్ అండి. ఇది కొత్త కాలువ సెంటర్ దగ్గరకు వస్తుంది. ఇది రోడ్ ఫేసింగ్ లేఅవుట్. ఇది మొత్తం మనకి 80 ఎకరాల లేఅవుట్. ప్రజెంట్ అయితే మనకి 25 ఎకరాలు వర్క్ అయితే జరిగింది. 25 ఎకరాలు కూడా మనకి నుడా ప్లస్ రేరా అప్రూవల్ కలిగిన లేఅవుట్ అండి. ఈ లేఅవుట్లో మనకి రోడ్లు చూడగలిగితే ఈ రోడ్లన్నీ మనకి 60 అడుగులు ప్లస్ 40 అడుగుల బీటీ రోడ్స్ అయితే ఇవ్వడం జరిగింది. రెడీ ఒక పార్క్ ఏరియా ఇచ్చేస్తున్నారు. ఇందులో సిస్టమ్ చూడగలిగితే మనకి అండర్ డ్రైనేజింగ్ సిస్టమ్ ఇచ్చున్నారు, షటిల్ కోర్ట్ ఇచ్చున్నారు. అంత మాత్రమే కాకుండా ఒక పెద్ద వాటర్ ట్యాంక్ ఇచ్చున్నారు. ఇది పూర్తిగా డెవలప్మెంట్ అయిపోయి ఉంది. ఇందులో బిట్స్ అనేవి మనకి 33 అంకణాల బిట్లుగా ఉన్నాయి. లేదా కస్టమర్కి ఎవరికైనా కావాలంటే 22 అంకన్స్ బిట్స్ కూడా ఇవ్వడం జరుగుతుందండి. అంటే రెడీ టు హౌస్ కన్స్ట్రక్షన్ చేసుకోవడానికి సిద్ధంగా ఉన్న లేఅవుట్ అండి. మరిన్ని పూర్తి వివరాల కోసం ఈ కింద స్క్రోల్ అవుతున్న నెంబర్ని కాంటాక్ట్ అవ్వండి. థ్యాంక్ యూ ఫర్ ఎవ్రీవన్. నేను